ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުމެން ބައްދަލުކޮށްލީ ސްޓެލްކޯއިން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ޚާއްޞަކޮށްގެން ވަޒީފާގެ ފުރުޞަތުތައް ހަމަޖައްސާދީ، ވަޒީފާ ލިބުނު ކަމުގެ ލިޔުން ހަވާލުކުރުމަށްޓަކާ މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މިގޮތުން މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ. މި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ އަދި ސްޓެލްކޯއިން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މި ހަމަޖައްސާދިން ވަޒީފާތަކުގެ ލިޔުން އެކުދިންނާ ހަވާލުކޮށްދެވުމަށް ހަމަޖެހިފަ އެބަވޭ. ސްޓެލްކޯއިން 30 ވަޒީފާގެ ފުރުޞަތު މި ކުދިންނަށް، ނުވަތަ 30 ކުދިންނަށް ވަޒީފާގެ ފުރުޞަތުތައް ފަހިކޮށްދީފައިވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން 21، ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ރާއްޖޭގެ އެކި ރަށްރަށުން މި ކުދިންނަށް ވަޒީފާގެ ފުރުޞަތުތައް ފަހިކޮށްދެއްވާފައިވާކަން. އެކި ރަށްރަށުގެ ޒުވާން ކުދިންނަށް މި ސްޓެލްކޯއިން މިވަނީ ވަޒީފާގެ ފުރުޞަތުތައް ފަހިކޮށްދެއްވާފަ. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، މިނިސްޓަރ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އާއިޝަތު ޝިހާމް، ސްޓެލްކޯގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު ޝަމާހް ރަޝީދު، ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރުން، ސްޓެލްކޯއާއި މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓްގެ އިސްވެރިން، މި ހަފްލާ އެބަޔަކަށް ހާއްސަ ކުރެވިފައިވާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާއި އެ ފަރާތްތަކުގެ ބެލެނިވެރިން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޖަލްސާ ފެއްޓެވުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ދެއްވީ ކުންފުނީގެ މުވައްޒަފް އަލްފާޟިލް ޢަބްދުﷲ ރަޔާން ފައިސަލް. އަޅުގަނޑު ފާތިމަތު ރިޒްނާ މި ޖަލްސާ ހުށަހަޅަދެމުން ދާއިރު، އަޅުގަނޑުގެ ވާހަކަ އިޝާރާތް ބަހުން ތަރުޖަމާ ކޮށްދެއްވާނީ މަރިޔަމް ފަޒްނީ. އާދެ، މި ހަފްލާއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވައުދުފުޅުގެ ތެރެއިން މުޖުތަމަޢުގެ އެއްވެސް ފަރާތެއް ބާކީ ނުކޮށް، ހަމަހަމަކަމާއެކު އެންމެންނަށް ވަޒީފާގެ ފުރުޞަތުތައް ފަހިކޮށްދިނުމުގެ މަޤްޞަދުގަ ހާސިލްކުރުމުގެ ގޮތުން ނުކުޅެދުންތެރިކަން ހުރި 30 ފަރާތަށް ސްޓެލްކޯއިން ވަޒީފާގެ ފުރުޞަތު ހަމަޖައްސާ ދެއްވާ، އެ ފަރާތްތަކަށް ވަޒީފާގެ ލިޔުން ހަވާލުކުރުމަށް ބޭއްވޭ ޚާއްޞަ ހަފްލާއެއް. މި ކުންފުންޏަށް 21 އަހަރަށްވުރެ ގިނަ ދުވަހު ޚިދުމަތް ކޮށްދެއްވާފައިވާ މުވައްޒަފް އަޙްމަދު އަޒްމީލް ނޮވެމްބަރު 26 ވަނަ ދުވަހު ކުންފުނީގެ މަސައްކަތުގަ ދިމާވި ހިތާމަވެރި ހާދިސާއެއްގަ ރާއްޖޭން ބޭރުގަ ފަރުވާދެމުން ދަނިކޮށް މިއަދު ވަނީ ނިޔާވެފަ. އެހެންކަމުން މި ހިތާމަވެރި ވަގުތުގަ އަޙްމަދު އަޒްމީލްގެ ހަނދާނުގަ ގެނެވޭ ސުކޫތަކަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ތެދުވެ ވަޑައިގަތުމަށް ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ކުރިއަށް ދެން އޮތީ މި ހަފްލާ ފައްޓަވާ ދެއްވުމުގެ ގޮތުން މި ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ ހަފްލާގެ ބައިވެރިންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ސްޓެލްކޯގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު ޝަމާހް ރަޝީދުގެ އަރިހުން. މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު ޝަމާހް ރަޝީދު. بسم الله الرحمن الرحيم. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަދި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން މި ދުޢާގަ ޝާމިލް ކުރަން. މި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، މިނިސްޓަރ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އައިޝަތު ޝިހާމް، ސްޓެލްކޯގެ މުވައްޒިފުން، އަދި މި ރަސްމިއްޔާތު އެ ބަޔަކަށް ހާއްސަވާ މި ކުންފުންޏާ އަލަށް ގުޅުނު މުވައްޒިފުންނާ އެ މުވައްޒިފުންގެ ބެލެނިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ހަމަޖެހުމާ އުފާވެރިކަން ލިބިގެންދާނެ ރަސްމިއްޔާތެއް. އެއީ ނުކުޅެދުންތެރިކަން ހުރި 30 ފަރާތަކަށް ސްޓެލްކޯއިން ވަޒީފާގެ ފުރުސަތު ހަމަޖައްސާދިނުމުގެ އުފާވެރި ރަސްމިއްޔާތަކަށް ވާތީ. މިއީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވަޢުދުފުޅެއްގެ ތެރެއިން ހަގީގަތަކަށް ބަދަލުވެގެންދާ ކަމެއް. ރައީސްގެ ތަޞައްވަރަކީ، މުޖްތަމަޢުގެ އެއްވެސް ފަރާތެއް ބާކީ ނުކޮށް، ހަމަހަމަކަމާ އެކު އެންމެނަށް ފުރުސަތުތައް ފަހިކޮށްދިނުން. މިފަދަ މުހިއްމު ވަޢުދެއް ފުއްދުމަށްޓަކާ، ސަރުކާރުގެ ވުޒާރާތަކާ ސްޓެލްކޯއިން މި ކުރަމުން ގެންދާ މަސައްކަތަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ސްޓެލްކޯއަކީ މިފަދަ ކަންކަމުގަ އަބަދުވެސް އިސްނަގާގެން މަސައްކަތް ކުރާ ކުންފުންޏެއް. މިހާރުވެސް ތަފާތު އެކި ކަހަލަ ނުކުޅެދުންތެރިކަން ހުންނަ 50 މުވައްޒިފުން މި ކުންފުނީގަ ދަނީ މަސައްކަތް ކުރަމުން. މި ފަރާތްތައް ހަވާސާ ނުކޮށް، މުޖްތަމަޢުގެ މުހިއްމު ބައެއްގެ ގޮތުގަ ފެންނަމުންދާ ކަމީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އެންމެން އުފާކުރާ ކަމެއް. އަދި މިއަދު މި ކުންފުންޏާ މި ގުޅޭ 30 މުވައްޒަފުންނާއެކު، ސްޓެލްކޯގެ ނުކުޅެދުންތެރިކަން ހުރި މުވައްޒަފުންގެ ޖުމްލަ އަދަދު 80އަށް އަރާނެ. މީ ހަމަ ގައިމުވެސް ފާހަގަކޮށްލެވޭނެ ބޮޑު ކުރިއެރުމެއް. މިއަދު މި ވަޒީފާތައް ލިބޭ 30 ފަރާތަކީ، ސްޓެލްކޯއިން ހިދުމަތްދޭ 20 ރަށަކުން ހޮވާފައިވާ ފަރާތްތައް. މީގެ ސަބަބުން މުވައްޒިފުންގެ ދިރިއުޅުމަށް އިތުރު ބާރެއް ލިބިގެންދާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަދި ހަމަ އެއާއެކު މުވައްޒިފުންގެ ފަރާތުން މުޖްތަމަޢުއަށް އެއްވެސް ފައިދާތަކެއް ލިބި، އެ ފަރާތްތަކުގެ ގާބިލްކަމާ ހުނަރުތައް އިތުރަށް ތަރައްގީކޮށް، ގައުމީ ތަރައްގީގަ ބައިވެރިވުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލެވިފަ. ވަޒީފާގެ މާހައުލަކީ މުވައްޒިފުންގެ އަމިއްލަ އިތުބާރު އާލާކޮށް، މުޖްތަމަޢުގަ އެ މުވައްޒިފުންގެ ދައުރު ފުޅާކުރުމަށް އެޅޭނެ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. އަޅުގަނޑުމެންގެ އުއްމީދަކީ، މި ސަރުކާރު ދައްކުވައިދެމުންދާ އޯގާތެރި މިސާލުން ހިތްވަރު ލިބިގަނެ، ދިވެހިރާއްޖޭގެ އެހެން ކުންފުނިތަކާ މުއައްސަސާތަކުން ވެސް މިކަން ނަމޫނާއަކަށް ބަލާ، ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް އިތުރު ފުރުސަތުތައް ފަހިކޮށްދިނުން. އެހެނީ، ކޮންމެ އިންސާނެއްގެ ކިބައިގަވެސް ގާބިލްކަމާ ހުނަރު ހުންނާނެ. އަދި އެ ފުރުސަތުތައް ފަހިކޮށްދިނުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވާޖިބެއް. މި އުފާވެރި ދުވަހުގެ ތަހުނިޔާ ހެޔޮއެދުން މި ކުންފުންޏާ އަލަށް މި ގުޅޭ 30 މުވައްޒިފުންނަށް އަރިސްކުރަން. އަދި މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދިނުމަށްޓަކާ ވަޑައިގެންނެވީތީ މެޑަމް ސާޖިދާ މުޙައްމަދަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މީގެ އިތުރުން މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު ޝިހާމާ ދައުވަތު އެރުވިގެން ވަޑައިގެންނެވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އަދި މިފަދަ އިޖްތިމާޢީ ޒިންމާ ފުރިހަމައަށް އަދާކުރާ ކުންފުންޏެއް ގޮތުގަ ސްޓެލްކޯ ދެމިއޮތުމަށް އެދި ދުޢާ ކުރަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މެނޭޖިން ޑިރެކްޓަރ. އާދެ، ދެން އޮތީ މި ހަފްލާގެ އެންމެ ހާއްސަ ނަންބަރު ކަމުގައިވާ ސްޓެލްކޯއިން ވަޒީފާގެ ފުރުސަތު ހަމަޖައްސާދެވުނު ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް ވަޒީފާގެ ލިޔުން ހަވާލުކުރުން. މި ނަންބަރު ކުރިއަށް ގެންގޮސްދެއްވުމަށް މި ކުންފުނީގެ މުވައްޒަފް އަލްފާޟިލާ އާއިޝަތު މަލީކާ އަފްޒަލަށް ދަންނަވާލަން. ޝުކުރިއްޔާ ރިޒްނާ. ސްޓެލްކޯއިން ވަޒީފާގެ ފުރުސަތު ހަމަޖައްސާދެވުނު ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް ވަޒީފާގެ ލިޔުން ހަވާލުކޮށްދެއްވުމަށާއި، ހަފްލާގެ ބައިވެރިންނާ މުހާތަބް ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. ޙުސެން ގަޒީލް ސާމީ، އަލިފް އުކުޅަސް އިންޖީނުގެ. ފާތިމަތު ނާޒިޔާ، ކާފް ގުރައިދޫ އިންޖީނުގެ. އިރާފް އަލީ، ކާފް ގުރައިދޫ އިންޖީނުގެ. މާއިޒް މުޙައްމަދު، ކާފް ގާފަރު އިންޖީނުގެ. މުޙައްމަދު އިރާސް، ކާފް ގާފަރު އިންޖީނުގެ. އީމާން ނާޒިމް، ކާފް ގާފަރު އިންޖީނުގެ. އަނަސް އިސްމާއިލް، ކާފް ގުޅި އިންޖީނުގެ. ޙުސެން ޖައިޝް، ކާފް ގުޅި އިންޖީނުގެ. ޙަފްސިއްޔާ މުޙައްމަދު، ކާފް ހިންމަފުށި އިންޖީނުގެ. މޫސާ ނަޝީދު، ކާފް ކާށިދޫ އިންޖީނުގެ. މަރިޔަމް ޖަޒީލާ ޖަލީލް، ކާފް މާފުށި އިންޖީނުގެ. އަންވަރު މުޙައްމަދު ނައީމް، ކާފް މާފުށި އިންޖީނުގެ. މުޙައްމަދު ޝާތިރު، ކާފް ތުލުސްދޫ އިންޖީނުގެ. އާމިނަތު ނައުސާ، ކާފް ތުލުސްދޫ އިންޖީނުގެ. އަޙްމަދު ރާއިން ރައޫފް، ކާފް ތުލުސްދޫ އިންޖީނުގެ. މުޙައްމަދު ޝިބާހު، އަލިފް ހިމަންދޫ އިންޖީނުގެ. އައިޝަތު މުބީނާ، އަލިފް ރަސްދޫ އިންޖީނުގެ. ޢަބްދުﷲ ފަވާޒް، އަލިފް ތޮއްޑޫ އިންޖީނުގެ. އިބްރާހިމް ނަދާލް ޖައުފަރު، އަލިފް ތޮއްޑޫ އިންޖީނުގެ. އަޙްމަދު އިމާދު، އަލިފް ދާލް ދަނގެތި އިންޖީނުގެ. ހަދީޖާ ސައީދު، އަލިފް ދާލް ދަނގެތި އިންޖީނުގެ. އިފްވާން ޙަބީބް، އަލިފް ދާލް ދިގުރަށް އިންޖީނުގެ. ޙައްވާ ޢަބްދުއްސައްތާރު، އަލިފް ދާލް ފެންފުށި އިންޖީނުގެ. ޢަބްދުﷲ މުފީދު، އަލިފް ދާލް ހަންޏާމީދޫ އިންޖީނުގެ. މުޙައްމަދު އިބްރާހީމް، އަލިފް ދާލް ކުނބުރުދޫ އިންޖީނުގެ. ދޫމާ ޙުސައިން، އަލިފް ދާލް މަހިބަދޫ އިންޖީނުގެ. ޒުބައިރު އާދަމް، އަލިފް ދާލް މަންދޫ އިންޖީނުގެ. މޫސާ ރާޝިދު، އަލިފް ދާލް އޮމަދޫ އިންޖީނުގެ. އިސްމާއިލް އިބްރާހީމް، އަލިފް ދާލް އޮމަދޫ އިންޖީނުގެ. ޝުޖާއު ޢަބްދުއްސައްތާރު، ވާވް ކެޔޮދޫ އިންޖީނުގެ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. ކައު އިތުރު ލޮބުވެތި ނަބިއްޔާއަށާއި އެކަލޭގެފާނުގެ އިތުރު އާލު އަޞްޙާބުންނަށް ޞަލަވާތާއި ސަލާމް ލައްވާށި. އިޖްތިމާޢީ އަދި ޢާއިލީ ތަރައްޤީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢާއިޝަތު ޝިހާމް، ސްޓެލްކޯގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝަމާޙް ރަޝާދު، ސްޓެލްކޯގެ އިސްވެރިން އަދި ހީވާގި މުވައްޒަފުން، އަދި މިއަދު މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަ ކުރެވިގެންދާ ސްޓެލްކޯއަށް އަލަށް ގުޅިވަޑައިގެންނެވި މުވައްޒަފުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މި ރަސްމިއްޔާތު ބޭއްވޭއިރު، މިވަގުތަކީ ސްޓެލްކޯއަށް ވަރަށް ހިތާމަވެރި ވަގުތެއްކަން އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ފާހަގަކޮށްލަން ބޭނުން. މިވަގުތު ސްޓެލްކޯގެ މުވައްޒަފުންގެ ހިތްތަކުގައި ވަނީ ސްޓެލްކޯއަށް 21 އަހަރު ވަރަށް އިޚްލާޞްތެރި ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ އަލްފާޟިލް އަޙްމަދު އަޒްމީލް ދެމިއޮތުމުގެ ޢާލަމަށް ދަތުރުކުރެއްވިކަމުގެ ހަނދާން. މާތް ﷲ އަލްމަރްޙޫމް އަޙްމަދު އަޒްމީލްގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރައްވާށި. ޢާއިލާއަށް ކެތްތެރިކަން ދެއްވާށި. އާދެ، ސްޓެލްކޯއިން ދެމުންދާ ޚިދުމަތަކީ މާލެއާއި ރާއްޖޭގައި މީހުން ރޭގަނޑު ވަރަށް އަނދިރީގައި ދިރިއުޅެން ޖެހިފައިވާ ޒަމާނެއްގައި ދޭން ފެށުނު ޚިދުމަތެއް. މައިގަނޑު ގޮތުގައި އެއީ އަލިކަމުގެ ޚިދުމަތެއް. ގޯތި ގެދޮރަށް މަގުމަގަށް ދިން އަލިކަން. އަޅުގަނޑު ހިތުން މި ރަސްމިއްޔާތަކީ އަނެއްކާވެސް ތަފާތު އަލިކަމެއް ފެށުމުގެ ރަސްމިއްޔާތު. އެއީ، އަޅުގަނޑުމެން ދިވެހީންގެ ތެރެއިން އެތައް އަޚުންނެއް އުޚްތުންނެއްގެ ދިރިއުޅުމަށް އަލިކަމެއް ފޯރުވައިދިނުން. ދިރިއުޅުން އުޖާލާކޮށްދިނުމަށް މަގުފަހިކޮށްދިނުން. އެހެންވީމާ، މިއީ ހިތްހަމަޖެހުމާ އުފާވެރިކަމުގެ ރަސްމިއްޔާތެއް. ކުލުނާއި އިޙްސާންތެރިކަމުގެ ރަސްމިއްޔާތެއް. އަދި ކީއްތޯ، މިއީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ޚާއްޞަ އިސްކަމެއް ދިނުމުގެ ރަސްމިއްޔާތެއް. ޢިއްޒަތްތެރި އެންމެހާ ޙާޟިރީން، މިއީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ފައްޓަވާފައިވާ އިޖްތިމާޢީ މަދަދުވެރިކަމުގެ ވަރަށްވެސް މުހިއްމު އެހީތެރިކަމެއް. އެކި ކަހަލަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ވަޒީފާގެ މާޙައުލަށް ނެރުމަކީ، ޞިއްޙީ ގޮތުން ވެސް އެފަރާތްތަކަށް އެތައް ފައިދާއެއް ކުރާނެ ކަމެއް. ދިރިއުޅުމުގެ އާދަތަކަށް ވެސް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ ކަމެއް. މާލީ ގޮތުން ފުދުންތެރިކަން ލިބޭނެ ކަމެއް. ޞިއްޙީ ގޮތުން ބަލާއިރު، އާ ރައްޓެހިން ލިބުމަކީ އެފަރާތްތައް ލިބޭނެ ވަރަށް ބޮޑު ނަފްސާނީ ހިތްހަމަޖެހުމެއް. އެކުގައި މަސައްކަތްކުރާ މީހުންގެ ހެޔޮ ބަސްތަކާއި ތާރީފަކީ ވަރަށް ބޮޑު އުފަލެއް އިޙްސާސް ކުރާނެ ކަމެއް. ހަމަ އެހެންމެ ނަފްސުގެ އިތުބާރު އިތުރުވާނެ. ޖިސްމާނީ ގޮތުން ބަލާއިރު، ހަރުބަހެއްގައިވެސް އޮންނަނީ ހަރަކާތަކީ ބަރަކާތެއް ކަމަށް. އާދެ، ކޮންމެ ދުވަހަކު ވަކި ގަޑިތަކަކަށް ޚާއްޞަ މަސައްކަތެއް ކުރަން ޖެހުމަކީ ކަސްރަތާއި ހަރަކާތްތެރިކަން ލިބޭނެ ފުރުސަތެއް. އޭގެ ސަބަބުން ޖިސްމާނީ ދުޅަހެޔޮކަން އިތުރުވާނެ. އާދަކާދަޔަށް ބަލާއިރު، ކޮންމެ ދުވަހަކު ވަކި ގަޑިއަކަށް ހޭލުމާއި، ގަޑިން ގަޑިއަށް ވަކި ކަހަލަ ކަންތައްތަކެއް ކުރަން ޖެހުމަކީ ހަރުދަނާ ސިފަތައް އަށަގަންނާނެ ކަމެއް. ހަމަ އެހެންމެ ސާފުތާހިރުކަން ފަދަ ކަންކަން ވެސް އިހުނަށްވުރެ ރަނގަޅުވާނެ. މީގެ އިތުރަށް އެކި ކަހަލަ ހުނަރުތައް އަށަގަތުމާއި ހުނަރުތައް ތަރައްގީވާނެ. ލިބޭ އާމްދަނީ ބެލެހެއްޓުމާ ފައިދާހުރި އުފެއްދުންތެރި ގޮތުގައި އާމްދަނީ ބޭނުންކުރުމަށް ދަސްވަމުންދާނެ. ކުރިން އާއިލާގެ ފަރާތުން ހަވާލުވެފައިވާ އެތައް ކަމެއް މުވައްޒަފު އަމިއްލައަށް ހަމަޖެއްސޭ ކަންކަމަށް ބަދަލުވާނެ. އެހެންވީމަ، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާގެ ފުރުސަތު ފަހިވުމަކީ އެތައް ގޮތަކުން އެކަމުގައި ފައިދާއާއި މަންފާ ހުރި ކަމެއް. އެ މުވައްޒަފަށް ހުރި ފައިދާ، އާއިލާއަށް ހުރި ފައިދާ، ގައުމަށް ހުރި ފައިދާ. ހަމަ އެހެންމެ އިޖްތިމާޢީ ގޮތުންނާއި، ކުލުނާއި އިޙްސާންތެރިކަމުގެ ގޮތުންނާއި، ދުޅަހެޔޮކަމާ އުފާވެރިގެ ގޮތުންނާއި، މާލީ ފުދުންތެރިކަމުގެ ގޮތުން. މާތް ﷲ އަޅުގަނޑުމެން މުޖްތަމަޢަށް ބަދަހިކަން ދެއްވާށި. އެކަކު އަނެކަކަށް އެހީތެރިވާ، އިޙްތިރާމް ކުރާ ބައެއް ކަމުގައި ލައްވާށި. ދިވެހި ގައުމަށް އަބަދުވެސް ހެޔޮގޮތް މިންވަރު ކުރައްވާށި. މިގޮތުގައި އަޅުގަނޑުމެންނަށް އުފާވެރިކަމާއި ހަމަޖެހުން ދެއްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މެޑަމް. ކަމަނާ ތިޔަ ވިދާޅުވި އަގުހުރި ބަސްކޮޅަށް ޝުކުރު ދަންނަވަން. އަދި މިފަދަ މުހިއްމު ކަންކަމަށް މި ސަރުކާރުން ދެއްވާ އަހައްމިއްޔަތުކަން މި ކުންފުނިން ނުހަނު އުފަލާއެކު ފާހަގަކޮށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުމަކަށް އައީ. މި ހަފްލާ ނިމިގެންދާނީ ގައުމީ ސަލާމުން. އަދި ގައުމީ ސަލާމަށްފަހު ވަޒީފާގެ ލިޔުން ހަވާލުކުރެވުނު ބައިވެރިންނާއެކު ބާއްވާ ފޮޓޯ ސެޝަނެއް ކުރިއަށްދާނެ ވާހަކަ ދަންނަވަން. މި ކުންފުނިން ދެއްވި ދައުވަތު ގަބޫލުކުރައްވާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު އަދި މިނިސްޓަރ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އާއިޝަތު ޝިހާމް މި ހަފްލާގައި ބައިވެރިވެވަޑައިގެންނެވީތީ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ތިޔަ ބޭފުޅުންގެ ޝަރަފުގައި ތައްޔާރުކުރެވިފައިވާ ބިލެއް މީރުކޮށްލެއްވުމަށް ހުރިހާ ބޭފުޅުންނަށްވެސް ދައުވަތު އަރުވަމުން އަޅުގަނޑު ވަކިވެލަން. އެންމެހާ ފަރާތްތަކަށްވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން ގައުމީ ސަލާމްގައި ބައިވެރިވެލެއްވުމަށްޓަކާ ތެދުވެވަޑައިގެންދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އާދެ، އަޅުގަނޑުމެން ސްޓެލްކޯ މާލަމުން އަޅުގަނޑުމެން. މި ވަޒީފާގެ ލިޔުން ލިބިލެއްވި ފުރަތަމަ 15 މުވައްޒަފުން ފޮޓޯއަށް ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދެން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ސްޓެލްކޯގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހާއްސަކޮށްގެން ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދީ، އޭގެ ތެރެއިން 30 ކުއްޖަކަށް ވަޒީފާގެ ލިޔުން ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު. މިގޮތުން މި ރަސްމިއްޔާތުގަ މިވަނީ ނުކުޅެދުންތެރިކަން ހުންނަ 30 ފަރާތަކަށް ވަޒީފާގެ ލިޔުން ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ދެއްވާފަ. މިއާއެކީގަ ސްޓެލްކޯގަ 80 ފަރާތަކަށް، ނުކުޅެދުންތެރިކަން ހުންނަ 80 ފަރާތަކަށް ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދީފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ މިފަހަރު ފުރުސަތު ދީފަ މިވަނީ ސްޓެލްކޯގެ ހިދުމަތް ދެމުން އަންނަ 20 ރަށަކުންކަން ފާހަގަކޮށްލެވޭ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ ވަކިން ހާއްސަގޮތެއްގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މި ވަޒީފާ ދިނުމުގެ މުހިއްމުކަން ފާހަގަކުރެއްވި. އޭގެ ތެރޭގަ އެކުދިންގެ ދިރިއުޅުމުގެ ކަންކަމަށް އަންނާނެ ބަދަލުތަކާ އަދި އާމްދަނީގެ ގޮތުން ވެސް ކުރިއެރުން އަންނާނެކަން ފާހަގަކުރެއްވި. އަދި މިހާ ހިސާބުން އަޅުމެން މި ރަސްމިއްޔާތު ގެނެސްދީ ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި ވަގުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.